আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম chicken box samosa. Chicken box samosa বানানির লাগি ফার্স্টে আমি স্টাফিং রেডি করমু। কুকারো একটা ফ্রাই প্যান বওয়াইয়া নিছি, দিমু 1/3 কাপ তেল, 1 টেবিল স্পুন দিমু ginger paste, 1 table spoon দিমু গার্লিক পেস্ট। এখন অ্যাড করমু 1.5 কাপ অনিয়ন। অনিয়নটা আমি ছোটো ছোটো করি কাটিয়া নিছি। অ্যাড করমু দারচিনি আর তেজপাতা। অ্যাড করমু 1 table spoon salt. Add করমু 600 গ্রাম চিকেন ব্রেস্টর কিমা। এখন অ্যাড করমু spice. 1 table spoon নিছি cumin powder, 1 tablespoon coriander powder, 1 tablespoon chilli flake, half teaspoon থাকি একটু কম নিছি টারমেরিক পাউডার, 1/3 টিস্পুন নিছি black pepper, 1 teaspoon নিছি পাঁচফোড়ন, সবতা আমি একসাথে দিলাইরাম। এখন অ্যাড করমু fresh cherry tomato. এখন অ্যাড করমু পটেটো। পটেটোরে আমি ছোটো ছোটো করি কাটিয়া ওয়াশ করিয়া পানি ঝরাইয়া নিছি। এখানো নিছি মেজারমেন্ট কাপে 1.5 কাপ পটেটো। এখন অ্যাড করমু মেজারমেন্ট কাপে হাফ কাপ কারট। কারটরে আমি পটেটোর লাখান ছোটো ছোটো করিয়া কাটিয়া নিছি। 5 মিনিটসর লাগি লিড দিয়া কভার করিয়া রাখিলাইমু। মাঝে মাঝে আমি একটু লাড়িয়া দিমু। 5 মিনিটস অই গেছে। 2 মিনিটস পরে আমি একবার লাড়িয়া দিছলাম। এখন 5 মিনিট পরে আবার লাড়িয়া দিরাম। এখন অ্যাড করমু 1 table spoon tomato sauce আর 1 table spoon soya sauce. Add করমু 2 table spoon green chilli. Box সমোসার স্টাফিং রেডি অই গেছে। এখন আমি কুকার থাকি লামাই লাইমু, লামাইয়া ঠান্ডা করিয়া আনিমু। এক প্যাকেট স্প্রিং রোলর শিট নিছি আমি। এক একটা শিটরে আমি চাইর পিস করি কাটিয়া নিমু। ফার্স্টে দুই পিস করমু, বাদে আরো দুই পিস করমু। কিছু শিট আমি এমনে বাইরে রাখিয়া বাকিগুলা আমি একটা ফুড ব্যাগো ঢুকিয়া রাখিলাইমু, নাইলে ড্রাই অইযিবো। দুই পিস নিছি দেখউক্কা। আমি নিচে একটা পিস দিমু আর উপরে একটা পিস দিমু। আমি সে কিলা বানাইরাম, আমি শেপটা আপনারারে দেখাইরাম। ইখানো আমি ব্যাটার বানাইয়া নিছি, 2 table spoon plane flower আর 1/3 কাপ পানি দিয়া মাইক্রোওয়েভো আমি 1 মিনিটর লাগি কুক করিয়া নিছি। দেখো, ব্যাটারটা খুব সুন্দর অইছে, থিক অইছে। ইখানো নিছি আমি সমোসা স্টাফিং। দেখো, ঠান্ডা অই গেছে। এখন আমি শিটর চতুর্দিকে আঙ্গুল দিয়া ব্যাটার লাগাইয়া নিমু। ফার্স্টেউ সাইডো বাইদি বাটার লাগাইয়া নিলে ভালা অয়, কুইক বানানি যায় সমোসা। এই বক্স সমোসার ফোল্ডিংটা টাইট করি দেওয়া লাগবো, নাইলে ভাজার সময় তেল ঢুকি যাইবো ভিতরে। একইভাবে আমি সবগুলা সমোসা বানাইয়া নিমু। বেশি সময় লাগে না বানাইতে, কুইক বানানি যায়। হাফ সমোসা আমি বানাইছি, আর হাফ বাকি রইছে। কিছু এখন আমি ফ্রাই করমু, আর বাকিগুলা আমি রামাদানর লাগি স্টোর করি লাইমু। নাম যেলা বক্স সমোসা, দেখতেও বক্সর মতো দেখউক্কা, খুব সুন্দর কালার। তো আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম রহমতুল্লাহ।